हैप्पी बर्थडे टू मी। अब पैसे वैसे खर्चे हो और केक भी मंगवाए हो तो पार्टी खत्म होने के बाद सर पटकना जी। हैप्पी बर्थडे टू यू जी। कैसी लगी तुमको मेरी फिलॉसफी? पैदा होके भी तुमने ऐसा क्या किया है, धरती पे बोझ तुम बने हो जी। हैप्पी बर्थडे टू यू बट यू सी, उम्र छुपाने का नाम है जिंदगी। मुझको बुलाओ ना बुलाओ पर बताना ये बर्थडे वाला सॉन्ग हिंदी में तुमको कैसा लगा है जी। খাওয়াই দিয়ে তারপর লাগাই দিবে। Thank you so much. Thank you so much. চলো চলো কেক খাই কেকও কিছু হবে ওকে। এটা কি এটা কি ওই ক্যামেরা কিছু দাও তোমাকে দেখে আমি তোমাকে দেখাচ্ছি দেখো তুমি কিন্তু লেন্স কি রে ভাই শুনেই না। ওই ক্যামেরার সাথে যাও, ওই ক্যামেরার সাথে যাও, নিচে যাও। এটা শুনে আরেকটা আপনারা কি শুনবে? তুমি দেনে গেছো ভাই? না দেনে না, কানের ভিতরে হেডফোন লাগাইছে না, বুঝছো? আর সাউন্ড পাইতেছ না, দুইটা কানের ভিতরে হেডফোন আমি কি অডিও শুনি হেডফোন কানে